ข้าวเริ่มหางใสสุกกล้วยแล้ว หางใสแล้ว นี่เพิ่นเอิ้นว่าข้าวหางใส นี่ข้าวหางใสล่ะ แต่ว่าหมากรวง หมากรวงเขาเจ้า ดกข 15 บ่ค่อยใหญ่ยาวเท่าใด ของพ่อลุงเพิ่น ถือว่ารวงบ่ค่อยใหญ่ยาวเท่าใด สาเหตุเพิ่นเพราะว่าน่ามันถี่ ความถี่ความห่างในการหว่าน อีกเรื่องหนึ่งก็เบิ่งแล้ว อันนี้นี่เบิ่งโดยสายตาโดยทั่วไป เบิ่งใบ สังเกตเบิ่งใบข้าว ต้นข้าวแล้ว มันต้องให้ปุ๋ยให้มันเพียงพออีกจักหน่อยหนึ่ง ถ้าปุ๋ยเพียงพอนี่รวงมันจะใหญ่จะยาว เพราะว่าข้าวมันถี่ ถ้าลักษณะต้นข้าวเป็นแบบนี้นะครับเนาะ นี่ เม็ดข้าวรวงข้าวเป็นแบบนี้ เริ่มหางใสแล้ว เนี่ยเพิ่นเอิ้นว่าหางใส สุกกล้วยหางใส บ่ถึงกับสุกกล้วยเนาะครับเนาะ ถือว่าหางใสแล้วล่ะ เพิ่นเอิ้นว่าข้าวหางใส มันก้มเบิดแล้ว ข้าวเจ้า ดกข 15 กำลังก้ม กำลังก้ม เพราะฉะนั้นแล้วน้ำในไฮ่นานี่ฟ้าวเลย เป่งออกให้เบิดพี่น้อง ระบายน้ำออกให้เบิดไฮ่นาเลย ลักษณะแบบนี้ เพราะว่าต้นข้าวเฮานี่บ่ต้องการน้ำหลายแล้ว แค่ตอนเช้ามานี่ก็ แค่ตอนเช้ามาเนี่ยก็กินน้ำค้าง น้ำมอก น้ำค้าง น้ำมอกนี่ก็โอเคแล้ว เพียงพอแล้ว ในการเลี้ยงลำข้าว ต้นข้าว เม็ดข้าวเนาะครับเนาะ เพราะว่าต้นข้าวบ่ต้องการน้ำหลายแล้วตรงช่วงนี้ ถ้าปล่อยไว้ก็ปล่อยไว้อะละเชาะแชะนี่ก็พอ หรือว่าถ้ามันเป็น ย้านเสียดายน้ำก็เอาไว้สักฝ่ามือนี่ก็พอ แต่ว่าแถวชุมชนบ้านพญาการถ้าเป็นลักษณะแบบนี้ก็จะเริ่มเป่งน้ำออกแล้วบัดนี้ เริ่มเป่งน้ำออกให้เบิดเลย เพราะว่าจั่งซั้นนี่ตอนเกี่ยวมันจะเกี่ยวตมเด้ ตอนเกี่ยวเนี่ย มันจะได้เกี่ยวตม ถ้าเกี่ยวตมนี่ข้าวเฮามันเสียหายตั๊ว เพราะว่าบางทีรถมันถอยมันเหยียบ บางทีข้าวมันล้ม มันก็เสียหาย ข้าวรวงข้าวไปแช่น้ำเนาะครับเนาะ ถ้ารวงข้าวแช่น้ำมันก็บ่สมบูรณ์ ดำๆ ด่างๆ เพราะฉะนั้นแล้วก็เป่งออกเลย เป่งออกเลย น้ำอะ จะให้ดีนี่เป่งออกให้เบิดหั่นล่ะ ให้มันแห้งเลยนี่ ต้นข้าวเฮาก็จะได้สุกเร็ว มันก็จะได้แก่เร็ว มันจะได้สร้างแป้งเร็วเนาะครับเนาะ มันก็จะได้เหลืองเร็วพร้อมเด้อ สุกกล้วยเร็วพร้อม แต่ว่านาของพ่อลุงนี่เป็นนาติดกันกับนาปากทางครับ ของพ่อใหญ่การเนาะ แต่ว่าของพ่อใหญ่การ ของเพิ่นนี่ใส่ข้าวเจ้าดอเด้ ซุมนี่ใส่ข้าวเจ้าดอเบิดเนี่ย ซุมลงไปหาหนองพุ้น ใส่ข้าวเจ้าดอเบิดเลยนี่ นี่ข้าวเจ้าดอเบิดนี่ ของเพิ่น ข้าวเจ้าดอเบิดเลย เทิงๆ ก็ใส่ข้าวเจ้าดอ ข้าวเจ้าดอเบิด ทุ่งพุ้นของอีกเจ้าหนึ่ง อีกสองเจ้าทางพุ้นก็ใส่ข้าวเจ้าดอคือกันเด้ ทางเทิงนี่ใส่ข้าวเจ้าดอเบิด แต่ว่าของพ่อใหญ่การนี่ตั้งแต่พุ้นลงมาของพ่อลุงพุ้น เอาหญ้าพุ้นลงมา มาหาพ่อใหญ่การซุมนี่นี่ ใส่ข้าวเจ้าใหญ่เด้ หอมมะลิ 105 กำลังท้องพี่น้อง ท้องกำลังจะแตกนี่ เห็นบ่ ข้าวกำลังจะแตก ท้องกำลังจะแตกนี่ ข้าวไฮ่ใหญ่พ่อใหญ่การ นาปากทาง ปีกายพ่อใหญ่การใส่ข้าวเหนียว ไฮ่นี่ประมาณ 4 ถึง 5 ไร่นี่ ใส่ข้าวเหนียว แต่ว่าปีนี้ใส่ข้าวเจ้าใหญ่ หอมมะลิ 105 เพราะว่าข้าวเหนียวมันได้หลายโพดว่าซั่นเพิ่นว่า เอาไปขายเป็น 2 ตัน 3 ตันพุ้นเนาะ เสียดายมัน ข้าวเจ้าใหญ่ ข้าวเจ้าใหญ่ ข้าวเหนียว กข 6 น่ะนะ เสียดายมัน ก็เลยใส่ ปีนี้ก็เลยใส่ข้าวหอมมะลิ 105 ข้าวหอมมะลิ 105 กำลังท้อง กำลังอันนี้อยู่พี่น้อง ยังบ่ทันได้ถอกดอก ประมาณปลายเดือนพุ้นน่ะ ปลายเดือนพฤศจิกาพุ้นน่ะ ปลายเดือนตุลา เริ่มต้นเดือนพฤศจิกาพุ้น ข้าวเจ้าใหญ่เนาะ กข 15 ถึงจะ กข 15 เลาะหอมมะลิ 105 ถึงจะเริ่มถอก แต่ว่ายกเว้นข้าวเจ้า ดกข 15 กำลังไล่ถอกไปเรื่อยๆ แล้ว เบิ่งคนเลี้ยงงัวพี่น้อง ได้ปลาบ่ บ่มี ได้อยู่บ่ สองสามโต สี่ห้าโต สองสามโต เนี่ย เอ้ย เบิ่งติล่ะ พ่อลุง พ่อลุง เพิ่นมาตัดหญ้า งัวเพิ่นหลายโตเด้ อ๋อ พ่อใหญ่การเฮ็ดบ่ได้ เพราะว่ามันเมื่อย เลี้ยงหลายโตแล้วเมื่อย เลี้ยงสองโตก็พอ นี่ ปุ๋ยบ่เพียงพออีหลีนี่ ปุ๋ยบ่เพียงพอนี่ เบิ่งรวงข้าวจะฮู้เลยพี่น้อง ข้าวบางเทื่อเฮาเบิ่งข้าวมันลักษณะมันก็งามอยู่เด้ มันงามอยู่ แต่ว่าต้องเบิ่งว่า พิจารณาเบิ่งว่า ปุ๋ยมันเพียงพอบ่เนี่ยนะ ถ้ามันบ่เพียงพอเนี่ย รวงข้าวมันถี่แม่นบ่ รวงข้าว ต้นข้าวมันถี่แล้ว รวงข้าวมันจะอลิชิดช็อตนี่ เห็นบ่นะ รวงมันน้อย รวงมันบ่ใหญ่ รวงมันบ่ยาว การให้ปุ๋ยนี่สำคัญเลย ยิ่งเป็นช่วงระยะสุดท้ายในส่วนของการให้ปุ๋ยนี่ก็คือปุ๋ยหมาก ปุ๋ยรับรวงนี่ ต้องเบิ่งดีๆ ต้องเบิ่งเอาดีๆ เนาะครับเนาะ แล้วก็หว่านก็ต้องหว่านให้มันเพียงพอ แต่ว่าซุมื้อนี่อยากจะหว่านให้มันเพียงพออยู่ แต่ว่าเงินในกระเป๋ามันบ่พอนะ แม่นบ่ เกษตรกรมันจะเป็นจั่งซั้นเด้ ยามฮอดซื้อปุ๋ยนี่ โอ้ย จักเงินอยู่ไสล่ะ เนาะ คือกันบ่ โอ้ย พ่อใหญ่การคนหนึ่งล่ะ โอ้ย กว่าจะได้เงินมาซื้อปุ๋ยนี่ เกือบจะล้าเด้ แต่ว่าโชคดีปีนี้ได้เงินไร่ละพันเนาะครับเนาะ ได้เงินไร่ละพันอยู่ นี่ของพ่อลุงเพิ่น ได้เงินไร่ละพันอยู่ปีนี้นี่ ก็พ่อใหญ่การก็ได้มาซื้อปุ๋ยหมากหั่นล่ะ ได้เงิน 10,000 แม่นบ่ ก็ได้ ยังดีที่ได้มาซื้อปุ๋ยหมากนะ ก็ยังไคอยู่นี่แน่ พอมาซื้อปุ๋ยหมากแล้วมันก็ไคอยู่เด้ ได้ซื้อปุ๋ยหมากอยู่เนาะ พอได้ซื้อปุ๋ยหมากก็ โอ้ ได้พอใส่อยู่ตั๊ว มันก็ยังทันอยู่ ได้เงินวันที่ 18 ตอนแรกนึกว่าได้วันที่ 3 บ่ได้ มาได้วันที่ 18 มานี่ เลยล้าไปเลย ก็บ่ถึงกับล้าดอก มันก็พอดีของมันอยู่นี่ พ่อใหญ่การมาใส่นี่ก็โอเคอยู่นี่ เข้าเขียวนี่ แต่ว่าตอนแรกมันบ่ค่อยเท่าใดเด้ พ่อใหญ่การบ่มัก ใบมันน้อยโพด อย่างนาพ่อลุงนี่แหละ ใบมันน้อยโพด พ่อใหญ่การก็เลยเอาปุ๋ยมาใส่แล้วมาเด้ ต้องการใบเข้ามันใหญ่ๆ เพื่อที่มันจะมันรับแสงเนาะครับเนาะ รวงเข้ามันจะได้ใหญ่ได้ยาว รวงเข้าจะได้ใหญ่ได้ยาว พ่อใหญ่การใส่สูตรของ 15-15 ผสม 30-00 ของ YVP เด้พี่น้อง แต่ว่าหว่านค่อนข้างที่จะหลายแน่ ไฮ่นี่ 4 ไร่ 4 ไร่ก็สองกระสอบพุ้นเด้นี่ เกือบบ่พอพุ้นอะ 4 ไร่น่ะ เพราะว่ามันก็ให้มันได้กินเต็มที่นะ ให้มันได้กินเต็มที่ มันก็โอเคอยู่เด้ พ่อใหญ่การว่า พอเฮามาเบิ่งต้นมันแล้ว เบิ่งใบมันแล้ว หรือว่าเบิ่งเข้าตอนที่มันท้องเนี่ย มันก็โอเคอยู่เด้ พ่อใหญ่การว่ามัน ใบมันจะบ่เหลือง ใบมันจะใหญ่เนาะ เบิ่งติล่ะเนี่ย เบิ่งใกล้ๆ เนาะ เนี่ย รวงเข้านี่ รวงเข้าลักษณะแบบนี้นี่ใหญ่เด้พี่น้อง มันจะใหญ่จะยาวเด้นี่ เบิ่งใบเข้ามันก็ยังเขียวปืดอยู่ ใบเข้าจะเขียวปืดอยู่ พอดีจังหวะสิ้นเดือนนี่ ปุ๋ยมันก็จางลง รวงเข้าก็สิส่งขึ้นเนาะ ทีนี้ปุ๋ยตัวหลัง NPK ตัว K เนี่ย ก็จะเริ่มทำงานบัดนี้ เริ่มทำงาน จะให้สร้างให้ต้นเข้าเริ่มเก็บไปสะสมเบิดแล้ว แล้วก็จะเริ่มทำงานละ จะเริ่มทำงานละ สร้างหมากสร้างรวง เม็ดใสเม็ดตรง น้ำหนักดีพุ้นแล้ว น้ำหนักดีพุ้นแล้ว แต่ถามว่าพ่อใหญ่การเป่งน้ำแล้วบ่ โอ้ย ยังเด้ ยัง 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 เบิ่งติล่ะ น้ำนาพ่อใหญ่การก็ยังบ่ทันได้เป่งเด้ ช่วงนี้มันยังต้องการน้ำอยู่ แต่ว่านานี่อย่าเอาน้ำไว้หลายเด้อ ถ้าเอาน้ำไว้หลายมัน อย่าให้มันท่วมตาเข้า อย่าให้มันท่วมปากเข้าเนาะครับเนาะ ยิ่งเฮาเอาน้ำไว้หลายเข้าก็จะยิ่งสูงเด้ น้ำนั่นสำคัญอยู่ สำคัญเบิดนั่นแหละ เป็นปัจจัยในการผลิตเบิดพี่น้อง ปัจจัยในการสร้างต้นเข้าเนาะครับเนาะ เป็นปัจจัยในส่วนของที่สิ่งที่ต้นเข้าต้องการเบิดละ เป็นส่วนหนึ่งเลย เป็นส่วนชีวิตจิตใจของมันเลยนะ เรื่องน้ำเนาะครับเนาะ แต่ว่าถามว่าเอาไว้ให้มันเหมาะสม ให้มันเพียงพอแล้วก็ให้มันเหมาะสม เวลาเขาต้องการน้ำให้มันได้ใส่เต็มที่ ถ้าน้ำมันเพียงพอ ถ้ามันเหมาะสมนี่ อิหยังก็สมบูรณ์เบิดละ ต่อจากนั้นไปเฮาก็เริ่มบำรุงมัน อันนี้คนสามารถเฮ็ดได้ ดินบ่มีคุณภาพ หรือว่าดินมันบ่มีสารอาหาร เฮาก็เอาสารอาหารมาเพิ่มให้มัน พ่อใหญ่การว่าจะเอาไอ้ฮอร์โมนมาพ่นพี่น้อง ฮอร์โมนมาพ่นรับรวง ถ้าพ่นก็พ่นได้ช่วงนี้ ช่วงตอนเข้าต้องท้องนี่ ยังบ่ทันได้ออกรวงนี่ โอ้ย พ่อใหญ่การมาเบิ่งแล้ว ลองเข้าไปในไฮ่นาแล้ว มันเฮ็ดบ่ได้ มันต้องใส่โดรนเอามาเนี่ย ถ้ามีโดรนนี่โอเค โดรนรับจ้างนี่โอเคอยู่ แต่ว่าถ้าคนเอาใส่ถัง ผสมปุ๋ยใส่ถังไปสะพายหลังนี่ โอ้ย บ่ได้ เข้ามันท่วมหัวเบิดเลยเนี่ย ลงไปไฮ่นาเนี่ย เข้าท่วมหัวพุ้น เข้าหอมมะลิ 105 นั่น ท่วมหัวพุ้น พ่นบ่ได้เลย อันตราย เพราะว่าบ่เห็นหยังพร้อมเด้ พ่นไปก็บ่เห็นเขตเห็นเด่นเห็นหยัง แต่ถ้ามีโดรนรับจ้างนี่โอเคอยู่เด้ ถ้ามีโดรนรับจ้างนี่โอเคอยู่เนาะ ก็สามารถที่จะทำได้เฮ็ดได้นั่นแหละ เข้าพ่อลุงเพิ่นทางไฮ่หนองพี่ก็ข้าวเจ้า ดกข 15 ก็กำลัง ซุมนี้ก็กำลังก้ม เป่งเทิงๆ ซะก่อนนี่น้ำอะ เป่งสองไฮ่สามไฮ่เทิงๆ ซะก่อน ลงมาไฮ่หาไฮ่นี่ ราะไฮ่นี่มันยังบ่ทันได้สุกกล้วยหางใส มันกำลังจะพร้อมกัน กำลังจะถอกพร้อมกันนี่ เป่งมาค่อนอยู่ไฮ่นี่ซะก่อนน้ำ มันจะพอดี พ่อใหญ่การว่ากว่ามันจะบกนี่เป็น โอ้ ช่างใช้เวลาดนเด้พี่น้อง แฮ่งเมื่อวันซืนนี่เนาะ เมื่อวานนี่ฝนบ่ตก แต่ว่าเมื่อวันซืนนี่ โอ้ ตกกลางเว็นก็ตกแบบหนักเลย มาฮอดกลางคืน กลางคืนตก โอ้ย โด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  ตกจะเป็นชั่วโมงพุ้นน่ะ น้ำนี่ไหลจากนาโคกก็ยังไหลพ่มๆ อยู่ น้ำนาโคกพ่อใหญ่การน่ะ น้ำไหลพ่มๆ พร่ำๆ แหละ มื้อก่อนนั่น ปลานี่ โอ้ย ลงหลี่เต็มหนึ่ง แต่ว่าพ่อใหญ่การบ่ได้มายามแล้ว มีแต่ว่ามันบ่เป็นหยังดอก ถ้าพ่อใหญ่การคาคุมเครื่องเสียงเนาะ บ่ได้มายามก็มีคนยามให้อยู่ ยามแล้วก็บ่เอาหลี่ลงให้เฮา บ่ดิ บ่เอาตงเอาหลี่ลงให้เฮา บ่เอาลงแช่น้ำให้เฮาแน่ๆ ปลาลงรอบหลังนี่ก็ตายเบิดแล้ว มันบ่ได้แช่น้ำ มันบ่ได้แช่น้ำ นี่ เอ้า บ่ทันได้มาเบิ่งจักเทื่อ มาเบิ่งเข้า กข 6 ต้นเตี้ยพี่น้อง กำลังออกหมากออกรวงนี่ เห็นบ่เนี่ย กข 6 ต้นเตี้ยนี่ โอ้ รวงใหญ่อยู่เด้เนี่ย ถือว่ารวงใหญ่รวงยาวอยู่เด้พี่น้องนี่ รวงเข้า เอารอมันก่อนเนาะ มันกำลังถอก มันกำลังถอก เริ่มออกหมากออกรวงล่ะ กข 6 ต้นเตี้ยเนี่ย ไผสนใจ คนที่สั่งจองพ่อใหญ่การก็รอจักคราวเด้อ รอจักคราว เดี๋ยวก็ได้ตากแล้วล่ะ แล้วสีแล้วก็ตากแล้ว พ่อใหญ่การก็จะได้มาคัดเมล็ดพันธุ์เนาะครับเนาะ ให้มันแห้งสนิทซะก่อน เหมาะสมที่จะเป็นเมล็ดพันธุ์ข้าวต่อไป พ่อใหญ่การก็จะได้ส่งให้เนาะครับเนาะ จะได้โทรหาแล้วก็ส่งให้สู่ผู้สู่คนที่สั่งจองมา เข้า กข 6 ต้นเตี้ยเด้อพี่น้อง เข้าบ่มีล้มเลย ดีของเพิ่นอยู่นี่ เบิ่งรวงเข้าติละ ข้าวเหนียว ข้าวเหนียว เป็นข้าวเหนียว ข้าวเหนียว กข 6 นี่ ไผสนใจก็สั่งพ่อใหญ่การต่อก็ได้เด้อ เบอร์โทรพ่อใหญ่การให้หลายเทื่อแล้วเด้ 065 271 9722 โทรหาพ่อใหญ่การได้เด้อ ถ้าโทรบ่ติดก็โทรดุๆ เพราะว่าพ่อใหญ่การบางเทื่อบางทีก็ขับมอเตอร์ไซค์เนาะ เกียร์หมูเกียร์หมาเกียร์เป็ดเกียร์ไก่ไปหั่นแหล้ว วิถีชีวิตคนอีสานบ้านเฮาเนาะ รวงใหญ่รวงยาวอยู่พี่น้องนี่ คาดว่ามื้อนี้วันที่ 13 แล้วเนาะ 13 ตุลาแล้ว สิ้นเดือนนี้ก็ถอกพร้อมกันเบิดแล้วล่ะ สิ้นเดือนนี้ก็ถอกพร้อมกัน พฤศจิกาได้เก็บเกี่ยวเบิดพี่น้อง บ่ว่าข้าวเจ้าใหญ่หรือข้าวเจ้าดอนั่นล่ะ ได้เก็บเกี่ยวเบิดแล้วล่ะเนาะครับเนาะ อ๋อ คลิปนี้ฝากไว้ส่ำนี้เนาะครับเนาะ คอมเมนต์มาเว้ากันคือเก่า เจอกันใหม่คลิปหน้า คลิปนี้สวัสดีครับ